দেখরায়নি, আমার মারে কিলা হে বশ করে। যারে সিসিটিভি লাভলু, খালি যদি তুই আমার ছোট বইনর জামাই না অইতে রে বেটা, তে তোরে লাত মারি সুরমার যে খালো বালাইলাম নে। ভাইসাব, আপনার শরীর ভালা নি ভাইসাব? দেখরা না নি, সুস্থ না অইলে একটা জলজ্যন্ত মানুষ তুমার সামনে খাড়া কিলা? ও বা দামান বেটা, তুমার লগে আমার কিছু জরুরি মাত আছে। আও রে পুত, ঘরো আও। ও যাও, দামান লইয়া ঘরো যাও। আমার সামনে তো মাততা যাইতো নায়। যাওগি ঘরো, ঘরো যাওগি ভাইজি। ভাইসাব, আমার মনো হয় দরকারি মাত, এরলাগি কইরা ঘরো লইয়া যাইতাম। ও বা লাভলু সাব, বলতে আমার ছোট বইনর জামাই। ছোট বইনর জামাই অইয়া তুমি আমার বইন গুতারে লগে করি আনতায় পারছো না নি? ভাইসাব, রাস্তাঘাটে আওয়ার সময় পাগলামি ছাগলামি করবা, এরলাগি লগে আনছি না ভাইসাব। ও বা লাভলু, তুমি আমার বইন গুতারে পাগল কইও না, পাগল কইতায় পারো না তুমি। বালা লইয়া তো হকলেউ চলতো পারে, বুঝছো নি? পাগল লইয়া যেগিয়ে চলে, যেগিয়ে খায়, অগু অইলো গি সত্যিকারর মানুষ, বুঝছো নি? তুই তোর পাগল বইন আমারে গছাইছস, আমিও যদি সুযোগে পাই, তে তোর লাগিও এগু পাগল গছাইমু। কিতা খবর লাভলু? আমার কথায় কিতা তুমি চিন্তাত পড়ি গেলায় নি? জি না ভাইসাব, আপনে একবারে হাছা কথা কইছইন। বালায় লইয়া তো সবই খাইতো পারে, পাগল লইয়া যে খাইতো পারে, এ অইলো সত্যিকারের একজন মানুষ। মামা মানুষ, মানুষ। জি। ওরে বাবা, আও, ঘরো আও। জি আম্মা, আম্মা, আপনে একটু, আম্মা, আপনে একটু। আও, দুলাভাই, আও। ওই, ওই, কইবো না। আও। ভাইসাব, আই আমি। ও, ওই, যাও, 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 ঘরো যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। আটো, আম্মা, আটো। দেখো, আগেও বললাম, আইজির বাবা যে যা সালাম করতে আছে। আগে উঠতে, খালি, খালি। তো, তুই তো কত বড় শয়তান। তুই আমার বইনর জামাই, তোরে আমি চিনি না নি রে? আমার ফুড়ি গুতারে বিয়া খান্তা দিলে রে একটু বড় শান্তি পাইলাম। ও চাচা, তুমার ই পাগল ফুড়িরে কে বিয়া করবো রে বা? এই বেটা, আমার ফুড়ি তো পুরা পাগল না, ইগু অইলো আধ পাগল। আব্বা, পাগল কে বা? পাগল কারে কইছো? না গো মাই, ও গিট্টুরে কইছি, গিট্টুরে। ও, ও, ও গো মাই, আমারে পাগল কইছে, আমি পাগল। ও আব্বা, তাইন ঠিকউ কইছইন, তাইন আসলেউ পাগল। ও ভাই, আইও, ভাত খাইলাও আইয়া। তুমি যাও গো মাই, যাও, যাও, আমরা আইলাম, যাও। না, অখন আও, আমার লগে আও। আচ্ছা গো মাই, যাও, যাও, আমরা আইলাম, যাও। যাও। সকালে আইও। যাও, তুমি রেডি করো গিয়া, যাও, আইলাম। ও চাচা, 10 মিনিট আগে নু ভাত খাইলাম, অখন আবার ভাত খাইতাম নি? ওরে বাবা, আমার তো ফুড়ির অউ এক পাগলামি, মানুষরে খালি ভাত খাবায়। আয়, জলদি আয়, নাইলে গরম অইযিবো। ও চাচা, দুনিয়াত বউত পাগল দেখছি রে বাবা, ইলান পাগল আমি জীবনেও দেখছি না। ও আব্বা, 1 ঘন্টা আগে কইয়া গেলাম ভাত খাইতায়, তুমি অখনো বই রইছো, সকালে আবার ঠান্ডা অই যাবে, সকালে আও। ও আল্লাহ, ই কি জাত পাগল রে বাবা, খালি কয় ভাত খাইতাম। কিতা অইলো? এখন বই রইলা কেনে? 1 ঘন্টা আগে কইয়া গেছি, আও ভাত খাও। এ বিট্টু, অত সময় ধরি আমার ফুড়িয়ে কইছে ভাত খাওয়ার লাগি, তুই অখনো উবা রইছস। আয় সকালে, সকালে, আয়, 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 খাও। ওবা, সিসিটিভি লাভলু সাব। 10-12টা কইনা ইতা দেখাইলা, একটাও অয় না। কারণ কিতা একটু খুলিয়া বলতে খুলাসা করি কইবায় নি? ভাইসাব, সবটা তো আমি ঠিক কইলাই, প্রায় ঠিক, কিন্তু আপনার মাতর লাগি ভাইসাব কুন্তাউ অয় না। আমার মাতটা কিতা গো মাইজি? ও হুনলা নি তুমার দামান্দর মাত? ও বেটা, হুনা মিয়া, দামান্দে তো ঠিক কথাউ কইছইন। তোর মাতর লাগি কইনার বাড়ির মানুষ পিছলামি যায়। কিতা কইলায় মাইজি? তুমি মাইজিয়ে কইলে যে আমার মাতর দায় বিয়া বন্ধ, তুমি মায়ে যখন কই দিছো, চুন্না মিয়ার জবানর তালা, মুখ বন্ধ, চুন্না মিয়া আইজ থাকি মাততা নায়। কারণ মার পাওর নিচে সন্তানর বেশ। আর অউ মায়ে কই দিছো যে আমার মুখর কারণে বিয়া শাদি ভঙ্গ অই যায়, নায় নি? না, চুন্না মিয়ার মাততা নায়, তালা। ও কইলাম তালা মাইজি। ভাইসাবে বড় খাঁটি এখান কথা কইছইন। হুনো বা, সিসিটিভি লাভলু। কানা, আতুর, লেংড়া, পাগল, ছাগল, যেছা অউক, আনিয়া আমারে দিলাও। আমি চুন্না মিয়া মাততাম না, তুমি আর মাইজিয়ে মাতিয়া দিলাও। কুনু সমস্যা নাই, বুঝছো নি? ও বেটা দামান, হুনলায় তো আমার চুন্না মিয়া কিতা কইছে। অখন থাকি রে পুত, তুমি কইনা দেখাত লাগি যাও। জি আচ্ছা আম্মা, অখন তো নি আমি কইনা দেখাত লাগি যাও। ও দুলাভাই, আইও, ভাত খাইলাও। সিসিটিভি লাভলু, তুমার ক্যামেরাটা বালা করি ফিট করিলাও। মনু ভাই, উবা করাইলা কেনে? উবা করাইছি কেনে? বাবা, ইতা পাগলামি ছাড়ো। পাগলামি? ও বা মনু ভাই, আমি আবার কিতা পাগলামি করলাম? তুমি যেতা হালত কররায়, ইতা পাগলামি না তে কিতা? কিতা হালত বা মনু ভাই? কিচ্ছু তো বুঝলাম না। অখন বুঝরায় না, বুঝা যার না, নায় নি? হিদিন বাজারো কিতা করছো? হিদিন বাজারো কিতা বা ভাই? আমার তো মনো অর না কিচ্ছু করছি করি। ও, অখন বুঝরায় না, আর মনোও পড়ের না, নায় নি? হিদিন মইনুদ্দিনর দোকানো কিতা করছো? না বা, আমি ক্যাশর সামনে গিয়া 100 টেকা দিছি বার করিয়া। এর 10 মিনিট বাদে উঠিয়া কয়, "কিতা বা, টেকা দেও না?" আমি বকার লাখান উবাই রইছি। 100 টেকা দিলাম, অখন কয় আমি বুলে টেকা দিছি না। ও আচ্ছা, আচ্ছা, আচ্ছা। টেকা ক্যাশো দিয়া আর 10 মিনিট তুমি উবাই রইছো। ও বা, খাইয়া টেকা দিছলায় না না খাইয়া? ও, খাইয়া দিছি, খাইয়া গিয়া বাদে ক্যাশর কান্দাত টেকা দিছি। খাইয়া? তে তো আর ঠিক আছে। তুমারটা খাইয়া দিছলায়, নায় নি? আমারটা খাইয়া মানি? বুঝরায় না, বুঝরায় না, নায় নি? ওই যে তুমার অকটা, অকটা খাইয়া আর তার ক্যাশো বিল দিলাইছো তুমি, নানি? হে আমারে সবতা খুলিয়া কইছে। তুমি তার বিল তুললায় 50-60 টেকা, তুলিয়া তার বিল দিছো না, দিয়া আরো কাবজা পড়া। এর হুনো, অখন থাকি ইতা ছাড়ো কইয়া দিলাম। আমি অখনো কইরাম, 100 টেকা দিছি আমি। 100 টেকা দিছো? জি। তে হে বেইমানি করে। আর তুমি সাউদ, বালা কথা। এখন হুনো, তুমি দোকানে দেখানে যাইবায়, গাঁওর যেছার লগে, আর ধরনর কুনু বেজাল তুমার আমি হুনি না, না করলাম। না, আমি ও 100 টেকা দিছি খাইয়া নানি গিয়া, আমি অখনো কইরাম আপনারে, এ বেইমানি মাতে। ও আচ্ছা, আচ্ছা, তুমি তুমার 100 টেকার গান গাইরায়, আর হে কইলো তার ঘরো খাইয়া তুমি 60 টেকার বিল তুলিয়া আইছো, 1 টেকাও দিছো না। ও দেখো মনু ভাই, দেখো অবস্থা, বালা মানুষরে বদনামি বানার। জার্জির লাইনে জার্জি পাগল। ই কি জাত মাত মাতলায় বা, মনির আলী ভাই? বুঝছো না নি ভাই? কেউ অইলো টেকার পাগল, কেউ অইলো নারীর পাগল, কেউ অইলো বাড়ির পাগল, আর আপনে আমার ভাই অইলা গিয়া মেম্বারির পাগল। ও তুমি বুঝছো, খুব বালা করি বুঝছো, আমি মেম্বারির পাগল। এখান কথা হুনিলাও, এখন থাকি ঠিক অইয়া চলার চিন্তা ভাবনা করো। মাইনষর লগে খানোখা বেজাল করিও না, আর ইতা খাওয়া ছাড়ো। এরে হুনো, ইতা খাওয়া বালা না, শরীরর লাগি ক্ষতি। আর অইলো গিয়া পাড়া প্রতিবেশী যারা আছইন, এরার গেছেও বদনামি। ইতা ছাড়ো, বালা অইয়া চলো, যাও। আচ্ছা, আচ্ছা, মনু ভাই। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাও। কি একটা মানুষ রে বাবা, এমন এক বদ অভ্যাস করছে। সকালে ঘুম থাকি উঠিয়া পানি এক গ্লাস খাইতো নায়, লগালগ গোসাইয়া একটা খাওয়া আরম্ভ করি। এই রে অভ্যাস রে। আয়। দেখো চান্দুয়া সোনা, কি বিপদর মাঝে পড়লাম। আমার লাগি বুলে কইনা নাই, চাচা পড়ি গেছে। আমি বুলে বেশি বেশি মাতি। মাততাম না নি বা? আল্লায় মুখ দিছইন, মাতবার লাগি তো দিছইন। না কিতা করো, কিতা করো? জি অয়, জি অয়। জি অয়, চেয়ারম্যান সাব। আপনার কথা মতো তো আমি গেছলাম। জি অয়, জি অয়। জি অয়, জি অয়, জি অয়, জি অয়। না, না, ও তো তারা দুইও ভাইয়ে বেজাল করিয়া এগিয়ে বাড়ি মারছে, মারি এগুর মাথা ফাটাইছে। জি অয়, জি অয়। আমি আপনার কথা কইমু। কি বিপদ, বিপদর মাঝে আপনার কথা কইয়া ইয়া করমু, বুঝছেন নি? বিপদ। ঠিক। জি অয়, জি অয়, জি অয়, জি অয়। এ, ভাই, ভাই সাব। অনা মাইজমগু। দেখরায়নি, ফের ফেরি করে তো করে, আবার আমি সুনামিয়ারে দুই আঙ্গুল দেখায়। বাবা, কিতা লাগি খাড়া করলে? জি অয়, জি অয়, জি অয়। জি অয়। না, না, আমি তো আপনার কথা কইমু, আপনার এই, কথা কইমু। হুন আমার কথা। দেখো চাইন, পাগলামি একটা সীমা আছে। পয়লা দেখাইলো দুই আঙ্গুল, অখন দেখায় এক আঙ্গুল। এরে হুন, কুন দুর্ঘটনা সুনামিয়া ঘটাইলিবা, বুঝছত নি? তুই এক আঙ্গুল দেখাইয়া কিতা বুঝাইতে চাইরে সুনামিয়ারে? আচ্ছা, আচ্ছা, চেয়ারম্যান সাব, জি অয়, রাখি দেই। আসসালামু আলাইকুম। কিতা বে? কিতা হালত লাগাইলে? বুঝলাম না। এই, আমি চেয়ারম্যান সাবর লগে মাতো আছলাম বে। এর লাগি তোরে পয়লা দেখাইছি 2 মিনিট, বাদে দেখাইছি 1 মিনিট। এরে হুনো, 2 মিনিট 1 মিনিট যতটাও হোক না কেন, ইটা 2 মিনিট 1 মিনিটর মূল্য তো আমি আর আদা বুঝছো নি? আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। তুমি সময়রে খুব মূল্যায়ন করো। হায় রে মনু মিয়া, কিতা যে বলো। এই সময়রে যদি মূল্যায়ন না করো, তে তুমি জীবনে আগুয়াইবায় কিলা? ওই, তুমার কথা ঠিক আছে। আচ্ছা, ও সোনা মিয়া, তুমার কিতা বা বিয়া শাদি অইতো অইতো না নি? না, না, অই যাইবো, বুঝছো নি? এক জাগাত লাভলু সাবে মাতছইন, মনে কয়, মানে, রিসেন্ট অই যাইবো। লাভলু সাব, বুঝছো নি, আমার ছোট বোন জামাই, তারে আমি সাব সাব কইয়া মাতাই, বুঝছো নি? বিয়া মাতিয়া দিরা তো এর লাগি। ও আচ্ছা, তোমার ছোট বইনর জামাই, ওই যে সিসিটিভি লাভলু, হে দেখে নায় নি? ও, ওই, ওই, 10-12 খানো দেখছে, বুঝছো নি? ওই না, আমি বুলে বেশি মাতি। আচ্ছা, আল্লাহ মুখ দিছে, মাততাম না নি, আমার দায় বুলে বিয়া ভাঙ্গি যায়। তবে ইগু ফাইনাল, ইগু অই যাইবো, মিস নাই আমার কইছে। তে আমি যাই গি না। আচ্ছা, আচ্ছা, আচ্ছা। ও, যাই, যাই, দোয়া করে বিয়া যদি লাগি যায়, তুমি মনে হয় আমি পাইতাম, আমি শুনে আমি পাইলিতাম অইবো। ই কিতা কস রে বা? জীবনে তো এখানো করতাম নাই। অবশ্যই পাইবে, অবশ্যই পাইবে। ওই, যাই গি, যাই গি, যাই গি, যাই গি। যাও। ইয়া আল্লাহ। ই মাথা পাগলর লাগি ও কইন্যা মিলাইয়া দেও। ওগুতার ঘর গাইট লাগো। আসসালামু আলাইকুম। ভাই, আইউক্কা, ভাত খাইয়া যাইবা? না গো বইন, আমি তো ভাত খাইয়া আইছি। আপনে বইন কইছইন আমারে, তে তো ভাত খাইয়াউ যাওয়া লাগবো, বইনর আতর ভাত। জি না, জি না, আমি ভাত খাইয়া আইছি, ভাত খাইতাম নায়। ইয়া আল্লাহ, বিপদো নি পড়ি। ও ভাই, হ্যাঁ? আউক্কা, ভাত খাইয়া যাইবা। না গো বইন, না, ভাই, আরকদিন খাইমু নে রে বইন। না, না, খাওয়া লাগবো, বইনর আতর ভাত খাওয়া লাগবো। আপনে আমার সাথে তো আর নুকু বইন না। আন তো মাত্র না, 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 খাওয়া লাগবো, খাওয়া লাগবো। না, না, না। আচ্ছা রো ভাই। না, না, না। কিতা গো মাই, কিতা অইছে? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। সারো বাইরাত। সারো বাইরাত। ই কে চাচা? ই আমার ফুরি। এ কিট্টু, তাইরে লইয়া ঘরো যা চাই। ও ভাই, আবার খাইয়া আইরাম, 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 ভাই, আইরাম। আইরাম, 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 আইরাম। এ কিট্টু, লইয়া যা চাই ঘরো। ওই, যা ঘরো। আইও, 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 আইও। আরে বাবা, আও, ওই বাড়িত আও। আইও। ও, আইরাম, আও, বাড়িত আও, বাড়িত আও। ও চাচা, আমি আইছলাম রবো আপনার কাছে এক দরকারে। দরকার? কিতা রে বাবা দরকার? কও চাইন দেখি। দরকার অইলো চাচা, আমি একজন কইন্যা তুকাইরাম, আমরার সুনামিয়া ভাই যেন তাইনর লাগি। আপনার তো পরিচিতর অভাব নাই, এখন কইন্যা আছে মিলাইয়া দেওয়া যাইবো নি? কইন্যা? আচ্ছা, দামান্দে কিতা করে বেটা? দামান খুব ভালা চাচা, খেত গিরস্তি আছে, মোটামুটি এতার চলি যিতো পারে চাচা। ও বেটা, তে আর এক কাম কর, দামান যুদি ভালা অয়, তে আমার ফুরিও দিলাইমু নে বিয়া। ও চাচা, তুমার কিতা আরো ফুরিন আছইন নি? না বেটা, আমার তো অউ এক ফুরিউ। আপনার ই ফুরি কিতা পাগল উগল না কিতা বা? না বেটা, হি পাগল নায়, অউ একটু ছেলে মানুষি করে আর কি, আর মানষরে ভাত উত খাইবলে একটু পাগল। কিতা চিন্তা করো বেটা? জি না চাচা, চিন্তা কররাম, এরা পাগল হুনলে নিবো নি? তে আর চাচা, কথা ফাইনাল কিন্তু অটাউ রইলো। এরারে রাজি করার দায়িত্ব অইলো ভাতিজার। অয় রে বাবা, ব্যবস্থা খান্তা করো, আর আমার মনর আশা খান্তা পুরাও। চাচা, আপনার মনর আশা পুরবো, ইটা লইয়া কুনু চিন্তা করবা না। ভাতিজা অখন যাই, গিয়া সবটা রেডি করি, ফাইনাল মাত। অইছে তে যাও রে বাবা। জি। যাও। আসসালামু আলাইকুম চাচা। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম সালাম। আপনারে পাইলিছি ভালা অইছে। আইজ আপনারে একটা কথা কইতাম। কিতা কইতায় বা মনির আলী ভাই? আচ্ছা, তুমি কইতায়, এখান, 100 খান। ওবা মেম্বার ভাই, ইদিনগু আমারে পাইয়া আপনে দুষিলাইলা। আর বড় লোকের ফুয়াইন্তে যেন বইয়া বইয়া লাইন টানইন পথে ঘাটে, ইতা তো দেখইন না চউখে। কিতা কইলায়? বড় লোকর ফুয়াইন্তে খাইন। ওবা, মনির আলী ভাই, তুমারে কিন্তু আমি মন থাকি খুব মায়া করি। বড় লোকর ফুয়াইন্তে খায়, তার বাপর টেকা আছে, বুঝছো নি? অখন তুমি গরিব মানুষ, তুমি কেনে ইতা খাইতায়? তুমার সংসার আছে, বাইচ্চাইন আছে, তুমি তো এরার ভবিষ্যতও চিন্তা করতে অইবো। ইতা খাইয়া রে ভাই, নিজর শরীলরও ক্ষতি করবায়, বুঝছো নি? আর সংসারটারে ধ্বংস করবায়। ওবা মেম্বার ভাই, কইরায় তো ঠিক কথা, কিন্তু কুনু ধারা দিশা পাইরাম না, কুনু কাম কাজ একটা দেও। অউ তো কইলা সুন্দর কথা, কাম কাজ। অউ কাম কাজগুন যদি তুমি সুন্দর মতো করতায় আর সংসারটা সুন্দর মতো চালাইতায়, তে তো তুমার কুনু অভাব থাকলো না অইনে বা, আর মাইনষেও তুমারে বাদ কইলো না অইনে। এরে, এক কাম করো, এখন তুমি সুন্দর মতো কাম কাজ করো, আর আমার কিতা সহযোগিতা করা লাগবো অখান কও। মেম্বার ভাই, আমি তো অউ কথাউ কইরাম, আমারে একটা চাকরি মিলাইয়া দেও। চাকরি? আচ্ছা, দেখি আমি। এরে, হুট করি তো পাওয়া যাইতো নায়। তবে আমি চেষ্টা করমু তুমার লাগি, তুমার একটা চাকরি আমি মিলাইয়া দিরাম। আর যদি মনো করো উপস্থিত অখন পাই না, তে তুমি কিলা চলতায় পারো, ই একটা ব্যবস্থা আমি করমুনে। আচ্ছা রে ভাই, অউ পথটা করিয়া দিলে আমার বড় ভালা অইবো। আর আপনে যখন কইরা, আমি তো সবতা ছাড়ি দিমু। তে যাইগি, সালাম আলাইকুম। আচ্ছা, যাও। আম্মা, রূপে, গুণে, সুন্দরর দিকে কুনু বায়দি তো আম্মা কমতি নাই। ই কইনা যদি আম্মা আচ্ছা রাখইন, আর কইনা পাইতা নায় আম্মা। মাইজিয়ে যদি দেখিয়া তুমার পছন্দ অইযায়, তুমার সুনামিয়ার বউ, তে ইখানো সুনামিয়ার কুনু অমত থাকার প্রশ্ন উঠে না। কিতা করবে? ও, অতদিন বাদে ভাইসাব একখান হাছা কথা কইছে। আর হাছা সব সময় কই, অত তুমরা খেয়াল করো না, বুঝছো নি? মাইজি, তুমি দেখিয়া, তুমি দেখিয়া যদি ওকে বলো, তে সুনামিয়া খাড়া, খাড়া, খাড়া আছে, বুঝছো নি? খাড়া আছে। আচ্ছা, ওবা, তে তুমি এক তারিখ ফালাও, আমরা মিষ্টি মিঠাই লইয়া গিয়া দেখিয়া আইমু নে। ও আম্মা, ভাইসাবে যেবলা কইরা, আপনার পছন্দ অইলে তাইনর পছন্দ, ইখানো তো গো আম্মা কুনু সমস্যাউ নাই। আল্লাহ, আমার ফুয়ায় যখন মত দিছে, তখন রে বা ই বিয়ার মাত আর হাতছাড়া করা যাইতো নায়। তুমি এক কাম করো রে বা, বুঝছো নি, বিয়ার মাত আগ বাড়াও। আম্মা, সব বিয়া ভাঙ্গি যায় খালি ভাইসাবে বেশি মাতের কারণে, নাইলে তো বিয়া বউত আগে অইলো না। আরে যে হয়, লাভলু মিয়া, তুমারে নি কইলাম, সুনামিয়া ইনো আর মাততা নায় বিয়ার ব্যাপারে। যা মাতার মাইজি মাতবা নায় গো, মাইজি মাতবা। মাইজি, একটা কথা তুমারে আমি ক্লিয়ার করি কই দিই, লেনদেন যে বিষয়টা আছে, ওগুতা আমরা মোটামুটি একটু ক্লিয়ার করি দিও তারার লগে। যেহেতু আমি না মাততাম না, কিতা করবে? অয়, অয়। ওই, আমার বোন কিতা আছে, তাই নি পছন্দ হয়, জি। আচ্ছা রে বা। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। ছোট বইনর জামাই দেখি। কুন দিন আইলায়? ও 2-3 দিন অইছে ভাইসাব, আইছি। আপনার শরীর ভালা নি? অয়, আমি আছি, আমি ভালা আছি। তে তুমি ভালা নি? জি ভাইসাব। আচ্ছা, আচ্ছা, ভালা। তে ইয়াদ্রা কয়দিন থাকবায়? ভাইসাব, কয়দিন থাকমু কইতাম পাররাম না। আমার উপরে তো দায়িত্ব একটা পড়িছে ভাইসাব। আমার হইরে দায়িত্ব দিছইন, সুনামিয়া ভাইসাবর লাগি কইন্যা দেখতা। সুনামিয়ার লাগি কইন্যা দেখরায়? ভালা। তবে ওবা, তার লাগি তো আরো বউত কইন্যা উইন্যা দেখলায়, তার কুনু ব্যবস্থা অয় না নি? ভাইসাব, প্রায় 10-12টা কইন্যা দেখাইছি। বিচারার লগে পছন্দে মাত কথা সবতা অইযায়, কিন্তু মুখের মাতে সবতা নষ্ট করিলায়। মুখর মাতে নষ্ট করিলায়? হে কিতা না করে নি, বিয়া করতো নায়? ও ভাইসাব, বিচারায় না করইন না তো, বিচারার যে আচরণে কইন্যার বাড়ির মাইনষে না করিলায়। হে আবার কিতা আচরণ করে? আচরণ ভাইসাব কইন্যা জানো, প্রায় একটা জাগাত কইন্যা আমি রেডি করি দিছি, মাত কথা সবতা ফাইনাল। আপনার তো থাকা লাগবো। থাকমু, থাকমু, আমারে অবশ্যই পাইবায়। এরে, যেলা পারো ইবার বিয়াটা লাগাই দেও। ইনশাআল্লাহ, দোয়া করবা আপনে। আমি মাথাত গামছা বান্ধিয়া যে জাগাত লাগি গেছি, তাইনরে ঘর গাইট লাগাইয়া ইবার দিমু ভাইসাব। যাও, যাও, ভালা অইলো, তারে বিয়া শাদিটা দেও, কিও করো, আর পরে দেখা অইবো। জি আচ্ছা ভাই, জি আচ্ছা। সালাম আলাইকুম, সালাম আলাইকুম। ওয়ালাইকুম। ও চাচা, ও চাচা, আমারে বাঁচাও, ও চাচা, ও চাচা, ও চাচা, আমারে বাঁচাও, আমারে বাঁচাও। খাইমু, খাইমু। ফোন কর, ফোন। খাইবো, খাইবো, খাইবো। কিতা কও বা খাইমু? তিনবার খাই আরছি, আমার পেটো তো যাইতে অইবো। এই, যারবো, দুনিয়াত ভাত ছাড়া কিচ্ছু নাই, তে আবার খাওয়া লাগবো। আমি আর পারতাম না খাইতাম। কিতা কইলে খাইতে নায়? ও চাচা রে, ও চাচা রে, ও চাচা, আমারে বাঁচাও রে, ও চাচা রে, ও চাচা রে, ও চাচা, চাচা, ও চাচা। খাইতে নায় কইলে কেনে? আপনারা আইছইন, আমি খুব খুশি অইছি। লউক্কা, খাউক্কা, খাউক্কা। লও বেটা, ভাত দিলা লাগলো। লউক্কা বে, লউক্কা, লউক্কা, খাউক্কা, খাউক্কা। জলে, গলার মাঝে জলে, বুঝছি? খাও, খাও, তুমি খাও। আমার সমস্যা, আমার যেমন শ্বাসকষ্ট হয়নি। খাইতাম না আমি। খাও, খাও, কিছু। শ্বাসকষ্ট নো? তেমন দূর তো নাই। আচ্ছা, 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 তুই রে। দেখ, লউক্কা বে, ওটা। কইনা দেখার ব্যবস্থা করো। ও, করলাম। বেয়াই, ফুড়ি বাইর নউক্কা, দেখিলাই। ওই দেখিলাই, নাই, ওই যে। দেখিলে দেরি অই যায়। না, দেরি অইতো না, আউক। ওই, ওই, ওই। এ কিন্তু, যা তোর বন্ধু তারে লইয়া আয়। জি, চাচা, যাইরাম। লইয়া আয়, ঢুকাও না। জি, লইরাম ভাই। খাইতে, খাইতে। জি, লইরাম ভাই। তে, বেয়াই মাত কথা শুরু করউক্কা। আর বাবারে কুনতা মাতর অইবো তুমি? আমার কুনু মাত নাই। যা মাতার আমার মাইজে মাতবা, আমার জবানে তালা, মুখ বন্ধ। এমনি মাতি আগে সাইডটা নষ্ট করছি। ও আল্লাহ, পাগলের জবানটা যেন বিয়ার আগ পর্যন্ত বন্ধ থাকে রে আল্লাহ। বালা বা, তুমি দেখা যায় তুমার মার উপরে সব দায়িত্ব দিলাইছো। ও বা দামান বেটা, তুমার কুনু মাত আছে নি পুত? জি না আম্মা, ইখানো ভাইসাবে কুনতা মাতরা না, আর আমার মাত কিতা থাকতো? মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, বও, বও। বেয়াই, আমার ফুড়ি, সালাম দেও গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বেয়াই, অউ অইলো আমার পাগল ফুড়ি। আর আল্লার হুকুম অইলে আপনে কিন্তু খেয়াল নজর রাখতা। ও কিন্তু, আইজকুর ই শুভ দিনটার লাগি তুমি ধরো থুড়া স্মৃতি হিসাবে থুড়া ভিডিও টিডিও করিয়া রাখো না। তে যে কথাত আছলাম বেয়াই, আমার কিন্তু ই পাগল ফুড়ি। আপনে কিন্তু খেয়াল নজর রাখতে অইবো। ইখান আপনে কইতা নি, আমি তো রাখমু। আমারও ই ফুয়া পাগল, বুঝছো নি? ঘটনা অইছে গিয়া, মাইজি যেখানো আছইন, আমার বউরে দেখিয়া রাখা লাগে, কুনু সমস্যা অইতো না। না। আচ্ছা, মাতো গো, আমি তো আমি রাখতাম না, আপনারা বুঝতে। না রে পুত, সমস্যা অইতো না। মাই আছি, মাইয়ে দেখমু। আমার ফুড়ি নাই, বউ, ইয়াল্লা, ফুড়ি নাই। আপনারা আইউক্কা, ভাত খাইলিবা। ইয়া আল্লাহ, ইয়া আল্লাহ। ইনো কততা খাইলাম, ইনো ভাত খাওয়া যাইতো না। মাইজি, মায়া অইয়া যায়, মায়া অইয়া যায়। না গো মাই, আমরা ইনো অততা খাইছি। তুমি বাড়িত গিয়া আনলে রাঁধবায়, তো আমরা হকলে মিলিয়া খাইমু, বুঝছো নি? আমি ভিতরে ভাত লইলিছি, আইউক্কা, খাইলিবানে। ও বিয়াই, ফুড়ি কিতা আপনার পছন্দ অইছে নি? আলহামদুলিল্লাহ, ফুড়ি আমার খুব পছন্দ অইছে। ও কিন্তু, তাইরে লইয়া ভিতরে যাও। জি, জি, জি। যাও গো মাই। ওকে, ওকে, ওকে। তে আর বিয়াই, বিয়ার দিন তারিখ ফালাই দেউক্কা। বইও, বইও, মাঝে, ওই, বিয়ার যে দিন তারিখ ঠিক করতে হয়, ঘটনা অইছে গিয়া শুক্রবার করে করা লাগবে, নাইলে মনে হয় মাঝে হইছে না। কিতা বা, মনির আলী ভাই, কিতা কররায়, ভালা আছো নি? জি, ভালা আছি। আপনে যেন লাগাইয়া দিছলা, তারা দুই দিন আমার কাম কাজ দেখছইন। দেখিয়া না নি, 1 তারিখ তনে আমার বেতন উতন ফুরাই লইছইন। তে তো খুব ভালা বা, খুব ভালা। তে কাম কাজ ঠিক মতো করিও। জি। ও বা মনির আলী ভাই, তুমারে দেখি বিয়াত দেখলাম না। ইয়া, মেম্বার ভাই, আমি নু অনো মাঝে কামে আছলাম না নি, আর যাইতাম পারছি না। ও, কামর লাগি যাইতে পারছো না। এরে, সুনামিয়ার বিয়াত এক খানি খাওয়াইছে রে গো। আরে রে, তার বউও খুব সুন্দর। জি অয় মেম্বার সাব, আমিও যাইতাম আছলাম, কিন্তু যাইতাম পারছি না কামের লাগি। কিন্তু সুনামিয়া যেন বিয়া করছইন শেষ পর্যন্ত, খুব ভালা অইছে। অয়, অখন সুন্দর করি যুদি বউরে লইয়া সংসারটা চালাইতে পারে, অকটাউ ভালা। তার তো আবার বা মাথা গরম। অয়, পাগলামির কিছু ছাট আছে, কিন্তু বিয়া করিলিছে তো, অখন ভালা অইযিতো পারে। আচ্ছা তে, ডিউটি ঠিক মতো করিও, আর সব সময় কাম কাজর প্রতি মনোযোগ দিও, বুঝছো নি? জি অয় মেম্বার সাব, তে যাইগি, সালাম আলাইকুম। ওয়ালাইকুম সালাম। দোয়া করইন যেন। অয়, দোয়া আছে, দোয়া আছে, ঠিক মতো করিও কাম কাজ। আচ্ছা, দেখো চাই কিতা? আর গো, ভাত খাইতে আও। আমি খাইতাম না। ইস, ভাত খাইতে আও। আমি দুইবার খাই যাইছি। কিতা রে? তুমরা কিতা অইছে? খালি চুকুত খাই গেলা মানে? দেখো কেন বা ভাইসাব, আমি দুইবার ভাত খাইলিছি, তাইন তবু আমার ঠান্ডা। এই পাগলের পাগল, কিতা করতে রে তুই? তুই আজও খালি খালি তোরে। ইগে ভাত খাইছি, মরি যাই দেখে নেই, বলে খাওয়াইতে পারি তুই। তুমিও খাওয়া লাগবো এখন। আও, আও দুইজন, ভাত খাইতায়। ই কিতা বে, তোর বংশর মাঝে খাইতে খালি খানি লাগে না, টানাটানি করিস কেনে? কিতা করিস তুই? ও মাইজি, মাইজি। কিতা বেটা? কিতা অইছে? কিতা অইছে না অখান কও। অউ দেখো, ইগে ভাত বুলে দুইবার খাইছে। যেমনে মারবো তামরা। ইগে দুইবার খাই দিছে, ইগুরে টানের ভাত খাইছে। অখন আমি আইয়া জিকাইলাম, আমারে কয়, "আও ভাত খাইবা যা।" ইগুরে খাইছে না নি গো মাইজি, অখান একবার জিকাই যাও। ও বেটা, জিকাইরাম, জিকাইরাম। ইগু পাগল কিতা করবে রে, পুত কছাই। ও বেটি, তুই ইতা করস কেনে গো মাই? ই জ্বালানি জ্বালাইলে কেনে আমার ফুয়ারে কছাই? আমিও রে পুত, বড় চিন্তার মাঝে পড়ছি, ই বেটিগুরে আনিয়া কি জাত মুসিবত অইছে আমরার লাগি। এরে, ও বেটি, তুমি আও, ভাত খাইতায়। এই গর্দিশর ফুড়ি, 3 দিনে আমার 3 বছরর আয়ু কমাইছো, তুই আমার সামনে থাকি হরি যা গো। তুই হরি যা গো কমাইছি। হরি যাই জানো, মার্ডার নিশ্চিত। না রে বাবা, না, মার্ডার না, মার্ডার না। ও আল্লাহ মাবুদ, আল্লাহ, কুন যন্ত্রণা দিলায় তুমি আমারে আমার ঘরর মাঝে? আল্লাহ নাই গো মাই, তুমার সিসিটিভি লাগলো কই? ইয়া আল্লাহ, ইয়া আল্লাহ, তুমার মাথাত দেখিয়ার যত উকইন, অনো আও গো বইন, আফায় তুমার মাথার উকইন চাইয়া দিমুনে। ইয়া আল্লাহ, ইয়া মাবুদ, দেখো চাই, আমারে বইন ডাকে, ই কুন বিপদর মাঝে পড়লাম রে পুত? এই কিতা বে, মা বইন, ইটা কিতা আসবিস নাই নি তুমরার মাঝে? মাইরে ডাকে বইন, আর বইনরে ডাকে মা, মাই, ইটা কিতা লাগাইছো তুই? এ বেটি, বাবে, আমার মাথা চাইয়া দে, বাবে। আরে, মাই গো, আমার মাথা চাওয়া লাগছে না। এই, কিতা আরম্ভ করলি? ইয়াল্লা, ইয়াল্লা, আমি বইতাম না। আরে, ফালাই দিবে, ফালাই দিবে রে, ফালাই দিবে। ইটা করে কেনে বে? এই, রাখ, দেখ জানি, তাই আমার মানে মাঝে আর। আজকে তোর পাগলামি চালাই, পাগল, পাগল। আচ্ছা, আচ্ছা, খাড়া, মাইজি, যাও, তুমি উন্দালো যাও। যাইরাম রে। উন্দালো যাও, ওকে বাত লইছে মনে হয়, যাও। খা, মাই, তুই আয়। তুই যা। আয়, আমরা তুই যা। ইয়াল্লা, কি পাগলের ফুড়ি। ওই, ওই, ওই। ভাত খাও গিয়া। ভাত তো খাও, যাও। ও ভাই, খোদা, খোদা, খোদা। তুই তো আমার মানুষ, তুই, তোর বোন নি, তোর বোন নি রে। এই, এই, খোদা, খোদা, মা বোন কোনটা ছিল তা খোদা, খোদা। মারিয়া শেষ। এত দুঃখ হয়েছিস, এত দুঃখ হয়েছিস। তোরে আসরের বাদে আর মারবি তুই। ঘরে যা, ঘরে যা, ঘরে যা। আসরের বাদে আর মারবি তুই তোরে আমি। তুই আমার সিজন আমি কি গো? খোদা, খোদা, খোদা। আজকে সিসিটিভি রে ধরমু। ধরমু রে তোরে, তোর নতিজা শেষ। ও বেটা গিট্টু, আমার ফুড়িগুয়ে কিতা করে, কিলা চলে, আল্লায়ও জানইন রে বা। আমি কিলা কইমু? ও চাচা, হিনু যদি পাগলামি টাগলামি করে, তো বেড়া লাগি যিবো। দুই একর ভিতরে আমার ফুড়িগুতারে দেখাত যাইমুগি, তে তুই কিতা কস? অয় বা চাচা, বাপ হিসাবে তো ইখান তুমার দায়িত্ব। বাবারে, আমার ঘরটা খালি খালি লাগে রে বা। আমারে অখন আর কে কইবো ভাত খাওয়ার কথা? ও বা চাচা, মন খারাপ করিও না। এরে, এক কাম করো, আমারে বিয়া করাইলাও, তো তুমি এগু ফুড়ি পাইলিবায়। অয়, বালা কথা কইছস, ইবার তোরে বিয়া করাই দিমু। হুনো মাইজি, আমি পাগলর যন্ত্রণায় বিষ খাইয়া আত্মহত্যা করিলাইমু কইলাম। ও সুনামিয়া ভাই, তুমি অত গুসা করো কেনে? দূর, দূর খারাপর ফুরি। ও, অখন জামাইরে ভাই কর, এদিন কর চাচা। বুঝছো নি, ইগুরে লইয়া চলতাম কিলা মাইজি? এরে, তুমি একটা গান হুনাইবায় নি আমারে? গান গাওয়া ভুলি গেছি গো, তফুরর ফুরি, খালি তোর যন্ত্রণায়, বুঝছত নি? ও আফা, আফা, তে তুমি একটা গান গাইয়া হুনাইলাও গো। আল্লাহ মাবুদ, আমারে কুন বিপদর মাঝে ফালাইছো আল্লাহ। মাইজি, আল্লায় তুমারে বিপদো ফালাইছে না। বিপদো ফালাইছে এই সিসিটিভি লাবলু, লাবলু। তুমারে কাটিলাইমু বুয়া, কাটিলাইমু, তুমি পাগল নি আমারে গজায়, তুমি আমার বইনর জামাই রে বা, কি কামটা তুই করলে? কাফির খানর। ভাইসাব, আমারে আপনে গাইল্লিবা না, না করলাম। আপনে তো কইছইন পাগল ছাগল যেছা এগু গছাইলে অইবো। তে আমি তো দেখছি কইন্যা, পাগল ছাগল যেছা গছাইছি তো এগু আইন্না। হুনো লাবলু, ইতা এখান কথার কথা কইছি, কথার কথা কইয়া কিতা তুই সুযোগ পাইয়া অউ কাম করলে নি? এই একটা কথা তোরে আমি কইরাম এই মুহূর্তে কানর ভিতরে দি হারাই দে। তুই তফুর আলীরে বলতে আমার হউরে খবর দে, আমি পাগল 1 মিনিটও আমার ঘরো রাখরাম নায় রে ভাই। বুঝছত নি? পাগল লইয়া সংসার করতা না জিন্না মিয়ায়। তুমি অখন যাও, বলতে এই মুহূর্তে যাও, যাও, তফুর আলীরে যাও, আইতো। তার ফুরি কইও সুনা মিয়ায় রাখরা নায়, 1 সেকেন্ডও নায়। যাও কি? আচ্ছা, আমি যাইয়ার, যাইয়ার লই আইরাম। যাইয়া নাই? আমি সুনা মিয়া বউরা না রে, সিসিটিভি লাবলু, আমি মেম্বারর কাছে যাই, যাই, যাই। আচ্ছা রে, যাও। একজন মুরব্বি জানা, মুরব্বির দরকার আছে, দরকার আছে গো। কুনটা কইলাম না তোরে। ও বুয়াই, তুমি না পাইলা কেনে? ও মাই গো, আমারে বইবার কত? যাও, যাও। ইয়া আল্লাহ মাবুদ, আল্লাহ, আমার দামান্দে জানিও নি, কিলা আনি এই পাগল আমার গলাত গছাইলো। আইজ আমার এক ফুয়া কি জাত পেরেশানির মাঝে পড়ছে, কি জাত পেরেশানি। মনু ভাই বাড়িত? মেম্বার বাড়িত? ও মেম্বার, ও মেম্বার, মেম্বার। হায় রে হায়, নির্বাচনর আগে দেখবা একবারে লাইয়া, দুলাইয়া, তুকাইয়া নাইনি। কিতা বা সুনা মিয়া, কিতা অইছে? এরে হুনো, আমার যে বউ এগু, আমার যে গিট্টুয়ে গছাইয়া দিছে, আমি দেখতাম না রে ভাই, এগু একবারে পাগল রে ভাই, আমার এগুতা কিল্লা আছে, এই তো, ওগুতা আমার করিয়া দিলাম, আমি তো রাখতাম না। আমি বউ রাখতাম না, আমি রাখতাম না, ও এখান কথা কইলাম, আমার কথা তুমি শেষ করি দিও, শেষ করি দিও। বুঝলাম না, এই এক শ্বাসে হক্কলতা কইয়া গেলে কি? আমারে জিনিসটা বুঝাইয়া না কইলে আমি বুঝমু কিলা? বুঝাইয়া আর কিতা কইতাম? আমার ছোট বইনর জামাই লাবলু আমারে ও কাম খান করলে, আমারে পাগল করিয়া দিছে। আমি যে ভাই ই বউ রাখতাম না। কিওর পাগল, কিতার পাগল? আমি তো কুন্তাও বুঝিয়ার না। হায় রে হায়, অখন বুঝতায় নায় রে বা মনু ভাই। তুমি নিজে মেম্বার অইলে জ্ঞানহীন অই গেলায়। আমারে যেগু বিয়া করাইছে, এগু পাগল বা। পাগল? ই কিতা কও বা সুনা মিয়া? ইয়া আল্লাহ, বুঝা যায় লেটারি তুমি আসমান থাকি পড়লায়। আমারে আমার ছোট বইনর জামাই লাবলুয়ে আর তফুর আলীয়ে চিটিং করিয়া গছাইছে। একটা কথা আছে না নি, বাটা লাউ চল চুকি গছাইছে মরে সেই না মঙ্গলবারে। ও কামটা কিলা করলো? তফুর আলীয়ে তার ফুরি গছাইলো পাগল। ইয়া আল্লাহ, আমারে তো চিন্তাত ফালাই দিলায় বা সুনা মিয়া। তুমার ছোট বইনর জামাই বা, হে ই কাম করবো কিলা? হায় রে হায়, চিন্তা করিয়া তো লাভ অইতো না রে ভাই, একটা সমাধানো যাওয়া অইতো নি। আমি সমাধানো লাগি আইছি, আমি চাইতাম তুমার কাছ থাকি বুদ্ধি লইয়া গিয়া আমি একটা বিচার বওয়াইতাম। আচ্ছা, তুমার কথা যদি সত্যি অয়, তে তো অবশ্যই বিচার অইতো। জি, জি রে মেম্বার, এখান শেষ কথা, তুমি যদি সমাধান দিতায় পারো না, তে আমি লাবলুরে বলতে আমার ছোট বইনর জামাইরে, আর আমার হউ তফুর আলীরে আমি চিটিং মামলায় ফিটিং জেল খাটাই দিমু। আমার এই সময় না করতা পারতায় না, ও কইলাম। রাখো, অখন মাথা গরম করিও না। মামলা মুমলা দেওয়ার কাম নাই, আগে আমরা বওয়ার ব্যবস্থা করি, পরে যেটা সিদ্ধান্ত অয়, অইবো। আর সিদ্ধান্ত দিলাও, সিদ্ধান্ত মানে বুঝা দিলেই ভাই। তে আর এক কাম করো, তারারে খবর দেও, বলে তারা আইতা, আইয়া আনলে আমরা বিচারো বই, বইয়া যেটা সিদ্ধান্ত অইবো নে, তুমি ও খবর ওটা পাঠাও। ই কাম করিলছি, কাম আটাইয়া আইছি, তার লাগি আকতি বানি বানি কাটা আইছি, সুনামিয়ার লগে চিটিং করতে আজকু বাপ ডাকবা, বাপ ডাকবা। তে তো আর সমস্যা নাই, তে আর আমরা বই যাই, বইলে এর একটা সমাধান অইবো নে। তে আর অখন আমি যাইগি, বিচার বইয়ালে আমার সমাধান করিয়া দিবা, আমি পাগল লইয়া ঘর করতাম না, ঠিক আছে নি? আচ্ছা, আচ্ছা, যাইগি। যাও। আচ্ছা, আর একটা কথা, আমি কিতা তফুর মিয়ারে পথে রাতে পাইলে মাইরধর করতাম নি? না, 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 বেয়াদবি করি না, বেয়াদবি করি না, কিন্তু বেয়াদবি ফালাই দিল মেম্বার, বুঝলাই না, বুঝলাই না। হুনউক্কা মেম্বার সাব, আমি আপনারে আগেও কইছি, অখনো কইরাম, আমি এই পাগল রাখরাম নায়, আমি রাখতাম নায়। আপনারে আমি ক্লিয়ার করিয়া দিলাইছি, অনে কিলা কিতা কুন সময় কিতা করা লাগবো না করা লাগবো। আপনে আমার হউর, বলতে তো বুড়ালি, আপনে কই দেউক্কা, কই দেউক্কা, আমার আর জানে যে জান না, আমারে পাগল গোছায়। তালই সাব, অউ যে বিষয়টা, সবটাউ তো আপনে হুনলা, এখন কিতা করা যায়, আপনে কউক্কা চাই। ও বা মেম্বার বেটা, আমি তো আমার ফুরি বিয়া দিছি, ইনো কিতা কইতাম বা? আর তারা তো সকলতা দেখিও আনলা, জানিও আনলা। ইতা কিতা মাতরা আপনে, হেলকাউদারি? ইনো মাঝে দেখার মাঝে, হুনার মাঝে বউত ভুল আছে। গোপনে ফুরি বিয়া লইলা, পাগল গোছাইলাইলা সুনামিয়ারে। ওটা চলবো নি? ইযুগে ইতা চলতো নায় রে বাবা। ইতা কি জাতর মাত মাতো বা দামান বেটা? ঠিকউ তো কর বেয়াই আমার ফুয়ায়। আপনে কি কাম করলা কউক্কা চাই? অউ পাগল ফুরি আমার ফুয়ার গলাত গছাই দিলা। কেনে? আমি তো বারবারও কইছি, ইগু আমার পাগল ফুরি। আর আপনারা তো জানিয়া শুনিয়া আনলা, আপনারা কইলা আমার পাগলরও দরকার। মাইজি, বেটায় নু সুযোগ লই যার, ইতা তো অইলো গি কথার লগর বার্তা। মানষে কয় না নি গো আমার পাগল ফুরি, আমরা মনে করছি অউ যে আল্লাদি ফুরি মনে কয়, কিন্তু তুমি যে অরিজিনাল পাগল আমারে গছাই লইবায় রে বা, তুমারে তো আমি আব্বা কইয়া প্রায় সময় মাতাইতাম, কিন্তু কিতা লাগি অখন তুমার মুখর বাতাইবার আমার জানে অখন না, বুঝছো নি? জ্বালাইলাইছে তুমার বুঝিয়া আমারে, বুঝছো নি? ও বা মেম্বার বেটা, আমার মুখর কথায় যুদিন রে বাবা তুমার তানো বিশ্বাস না অয়, তে হুনো, কিতা কিতা মাত অইছিল। সবটা তো হুনলাম মেম্বার বেটা। আমার দামান্দে কইলা ইতা কথার কথা বুলে, আমার বিয়াইনেও কইলা। এখন আপনে কউক্কা কিতা করা যায়? অয়, ই যে মাত কথা হুনলাম, অখন কিতা কইতাম আমার আকলে বুদ্ধিয়ে দের না। ও চাচি, আপনে কুনতা কউক্কা আপনার বিয়াইরে। আচ্ছা রে বাবা, কইতাম আর কিতা, তাইন যেলা কইছইন তান পাগল ফুরি, আমিও কইছি আমার একমাত্র ফুয়া পাগল, কিন্তু তাইন যে অরিজিনাল পাগল দিলাইলা, ইখান তো ভাবছি না রে বাবা। ইতা কুনতা বুঝি না মেম্বার, আর তান পাগল ফুরি লইয়া অখনো আমার বাতাই বারুকা, না যে খুব অসুখ মাথা ফাটি বাড়াই তুমি দিতা। এই তুই আমার বোন জামাই, তুই আমার লগে বেইমানি করছস। রাখউক্কা, রাখউক্কা ভাইসাব। কিতা? আস্তে মাতউক্কা। আমার দুই তিনটা কথা আছে। কথা আগে হুনউক্কা। কিতা তোর কথা? তোর কথা কিতা? তুই কিতা করতে চাইরে? রাখো, হুনউক্কা আগে। সুনামিয়া, রাখো, রাখো। কিতা জিগাও, কইতা? কথা জিগাও। তুমি কিতা কইতা কইলাও। কেনে বা, সুনামিয়া ভাই, আমিও তো তুমার বইনর যন্ত্রণায় একটা রাইত শান্তি মতন ঘুমাইতাম পারছি না। আর তুমি কেনে একটা সাপ্তা চলতা পাররায় না পাগল লইয়া? এ রে, এ রে, আপনে তুই কিতা বুঝাইতে চাইরে? আমি সুনামিয়ারে কিতা বুঝাইতে চাইরে? ক্লিয়ার করি ক তুই। জি অয় ভাইসাব, বুঝাইতাম চাইরাম, আপনার বইনও তো পাগল। ও দামান বেটা, ইতা কিতা কও বা, হি? আমি পাগল লইয়া দুইটা বছর তনি চলরাম, আর তুমি এক সাপ্তা চলতায় পাররায় না, নায় নি? এই লাভলু, আমার বইন পুরা পাগল নায়, আধ পাগল। ও বা দামান বেটা, ই কুন বদলা লইলায় তুমি আমরার গেছ থাকি? ও দুলাভাই, ই কুন পাগল গছাইলায় রে বা আমরারে? খালি কয় ভাত খাইতাম, ভাত খাইতাম। তুমার ভাইর বউয়ে তো ভাত খাইবার কথা কয়, আমারে এমন এক পাগল বইন গছাইছো, আমারে কুনতা খাইবার কথাউ কয় না। এই, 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 লাভলু, এই, তুই মুখখান বন্ধ কর। গাড়ি অন্য বাজু উড়াইছ না। আপনারে একটা কথা কইরাম, হুনউক্কা, আমার হউররে কইরাম। আপনে আপনার ফুরিগু লইয়া আমার বাড়িত বারউক্কা। আমি পাগল রাখরা নায়। অউ একটা কথা কইরাম, আমি রাখরা নায় রে বাবা, তুমার ফুরি লইয়া তুমি ভাগো। এরে দামান বেটা, মুখ সামলাইয়া মাতো। কিতা মাতরায় বুঝরায় নি কুনতা? আমি বুঝরাম, আমি বুঝরাম। তুমি মনে কররায় না আমি বুঝরাম না, বুঝরাম না মনে করিয়া মনে ফুরি গছাইছো। আমি সবটা বুঝরাম, আমি বুঝরা ঘরর পুত, বুঝছো নি? সুনামিয়া ভাই, একটু রাখো রে বা, একটু রাখো। হুনো, তুমি একদিন আমারে কইছলায় বুলে বালারে লইয়া সবেই খাইতো পারে, পাগল লইয়া যে খাইতো পারে, এ অইলো সত্যিকারের একজন মানুষ। আপনার পাগল বইনরে লইয়া আইজ দুইটা বছর তনি আমি বড় কষ্ট করি সংসার কররাম সুনামিয়া ভাই। এখন আপনে কিতা করবা কউক্কা? যদি আমার ই বইনরে বার করিতে অয়, হ্যাঁ, তুমার বইনরে আমি আমার বাড়িত তন বার করি দিমু। বড় মায়ার বইন, আমারে ভাই ডাকছে, বুঝছো নি? এখন আপনারা সিদ্ধান্ত নেউক্কা কিতা করতা। না, না, ইলা যদি একটা জুলুম শুরু করি দেইন, বদলা নেওয়া থাকলে কিচ্ছু করার নাই। তাহলে অখন আপাতত থাকউক, পাগল তো আমি যখন গছাইছি, গছাইতাম অইবো, নায় নি? কিতা কইন আপনারা? অয়, অয়, অখন তো আর কিচ্ছু করার নাই, তে আর তুমি গছিও লাও। না, না, আমার তো গছাই আছে, আমার গলাত তো ফালাই দিছইন, আমার বইনে জামাই আর আমার ওকে। বুঝছো নি, অখন ডাক্তার মাক্তার দেখাইয়া দেখুন কুনটা করা যায় নি। তালই সাবরে কইয়ার, যা অওয়ার তো অই গেছে। এখন আপনে একটু সহযোগিতা করিয়া বালা এগু পাগলর ডাক্তার আমরার অউ বইন গুতারে দেখাই দিন। এই যে আপনারা যদি পাগলর ডাক্তার জানা থাকে, তে আমারে কইন যেন, আমার বউরে দেখাইতাম।